いや、雨すごいですね。もうこの状態でずーっと歩いてます。ここは結構危ないかな。お父さんも限界かな。かなり遅くなりました。あとここから1時間ぐらいかな。大変です。すごい嫌です。もう一歩も進みたくないわ。じゃあ、初めての上高地です。山のね、上まで登るの大変だけど、今日やっぱりちょっと、練習しないとね。紅葉はまだまだですよね。紅葉はまだですね。今、上の方が、こう始まりって感じじゃないですか。観光地っぽいですよね。観光地は観光地ですね。じゃあ今日は2025年9月27日土曜日です。初めての上高地、お父さん来る前にちょっと見学しに来ました。何より今日肝心なポイントはビョビョギと初めてのテント泊です。山は何回も行ったけど7歳になってからね一緒に行くのは初めてです。今日は無事に山で寝たいと思います。唐沢カールまで行こうと思ったんですけど無理しないように横尾山荘まで行こうかなと思います。頑張りましょう。If you encounter a bear. 무슨 뜻이야? ベアからね、近くにスローリーね、遠くに行ってね、写真を撮っちゃダメ。そうそうそう。これはなんだ？クマベル。ヘパ。現れた時。あ、横でね。死んじゃいね。제가 일본에서 원숭이를 본 적이 거의 없는데 가미코치에 원숭이들 진짜 많습니다. 거의 뭐 무서워하지도 않아. 내가 볼 때는 밥 달라고 기다리는 것 같습니다. 저 위에도 앉아있어. 캠프조 토도케 고래까. 그러면 돼. 잘 먹어. 예. 비만 안 하면 된다. 좋아요. 같이 넘어지지? 텐트 크다. 텐트 이쁘죠? 너무 가래자지게. 초롱악이라고 있어요. 나 신가이교대 불화사가트를. 미나사 라크다요네. 개 맛있겠지 당연히. 밥 해놓고. 이거 다 비벼줬어? 응. 맛있어? 또 고한이 났대만. 우유ね入れただけなのにご飯になりました。 밖에서 먹으면 밖에서 뭘 먹어도 다 맛있어. 미나사私の頭どうですか? 가와이 되죠? 미츠바치みたい. 술 먹어. 미나사 誤解しないでくださいね。これが全てじゃないですよ。一部ですよ。まだお酒いっぱいありますよ。あ、その意味じゃない。今、フリースにダウンに結構寒いけど、それでも15、13度ぐらいかな。外で食べるならもうこのぐらいの天気。私は5枚重ね着してるんですけど、全然寒くないです。これでお父さん喜ぶといいなと思います。事前チェックは絶対必要だと思うし、お父さんが絶対いい記憶で山登って帰ってほしいんで、すごい嬉しいです。 아빠랑 백패킹 오니까 어때요? 백패킹 짐 가지고 온 거 어때? 여기 재밌어? 캠핑 오니까 뭐가 제일 재밌어? 다 재밌어? 원숭이 엄청 많네. 원숭이는 뭐 먹었을까 저녁밥? 바나나. 바나나 있었어? 나가노에 바나나 있을까? 안 먹으니까 아빠가 다 먹어야지 뭐. 소지 파스타가 신라면이 나를 거. 잘 먹네. 안 매워? 매워. 매운데 맛있어? 한국 사람이다. 잘 먹는다. 물 줘야 돼. 왜? 가자. 남이다 됐죠. 골치 빨개져가지고. 이게 바로 매운 걸 잘 먹는. 아빠도 신나네. 우리 엄마 보는 것 같아. 우리 딸 볼 때마다. 에휴.
身というかちょっと韓国人はこれのロースって多分薄っぺらのこの日本の焼肉じゃん。だから少しゆっくり今まで初めてだ。 하나 둘 셋. 来週韓国からのお父さん来るんですよ。そのために練習できました。今登ってきたんですか？ここまでは行ってないです。駐車場見たりとかやっぱり見学必要なんで撮影で。ありがとうございます。ありがとうございます。また。 다 먹고 됐어요. 이것도 무겁긴 해. 일부러 갖고 온 거야? 그러면 이거 뭐 속이 입을 필요가 없지. 되게 많이 갖고 왔어요, 진짜. 뭐가 뭔지 모르니까. 네. 바지에 요만큼을 투자할래? 나 같으면은 안 가져. 이게 아니거든, 내가 볼 때는. 거의 영하 20도 캠핑 준비해 오신 것 같아. 네, いよいよお父さんと槍ヶ岳アタックしに行きたいと思います。キャンピングカーに乗り換えて今長野の飛騨山脈사원도駐車場に向かうところです. 자, 아버지랑 일본에서 5번째 높은 야리가타케 굉장히 까다로운 산인데 이제부터 출발하도록 하겠습니다. 참고로 출발한 지 30초 됐습니다. 반갑습니다. 반갑습니다. 1년 만에 뵙네요. 네, 여러분들 영상에서 보셔서 알겠지만 아버지가 가방을 잃어버려서 네, 해프닝이 있었는데 아무튼 무사히 찾고 해프닝이 있는 게 재밌지. 오늘은 또 비가 와서 모르겠어요. 되게 추울 것 같은데 그냥 가봐야지. 그래서 텐트를 아버지 추울까봐 겨울용으로 1인용짜리를 아빠 텐트에 넣어놨어. 무겁진 않으니까 거기서 주무시면 되고 나는 완전 가벼운 거를 갖고 왔어. 보면 깜짝 놀랄 수도 있어. 또 쓰레기 봉지 같이 생긴 거 있어. 그래서 나는 거기서 잘 거야. 그거는 추운 거. 여기 산에 가면은 그 지역에 이제 식당 같은 데 가면은 그 산에서 나오는 작물로 나무를 바친다든지 그 산채나물, 그 산채나물이라고 그러거든. 그런 것도 팔고 하느냐 이거지. 저 소바 가게나 그런 데 가면 있긴 있는데 한국처럼 그렇게 많이 파는 거 아니고. 근데 한국에는 빈대떡이라고 있잖아. 파전 이렇게 뭐 나물로 덤 붙이는 거. 그런데 일본에는 오코노미야끼가 되게 비슷한 거지. 갑자기 오코노미야끼? 아니면은 그 빈대떡 붙인다고 생각하면은 그러니까 산에서 오코노미야끼식으로 산채나물로 이렇게 전을 붙이는 야마데 게 오코노미야끼 구이타쿠니나. 그게 가능하나 안 하나? 일단 없어. 기대하지 마시고. 今天気を見てるんですけど雨が結構ね、予想されてるんですね。で明日の朝登るのに 70% の降水確率で2ミリぐらいで風が2メーター、多分大した量じゃないかもしれないけど山っていうことで危ないですよね。でお父さん大丈夫大丈夫って言うけど低体温症っていうのを本人が多分気づかないだけで結構危ないかもしれないのでちょっと近くのねアウトドア用品店でちょっと買おうかなと思ってます。 하나 나오게 하나 찍어. 아 찍어달라고? 여기 휴게소 왔다고. 무슨 휴게소입니까? 하라. 추오도 하라. 하나 둘 셋. 아니 도로가 너무 좋아. 도로가 좋아? 왜냐면 이게 경사도가 없잖아. 위로 올라갔다 내려갔다 하는 게 없다고? 여기는 지금 계속 평지 달리는 것 같잖아 지금. 네. 설치를 했는데도 너무 잘 해놨어. 이거 올림픽 때문에 그런가? 야, 한국から持ってくればよかったけど多分予測できなかったみたいで石井スポーツがあったのできました。大きいですよね。落ち着くしいいねここ。 열게 돼 있구나. 좀 클 수도 있거든요. 크면은 좀 그거잖아. 이거 한번 입어봅시다. 이게 몽벨 거거든요. 아 몽벨? 국민 산악 브랜드. 다리가 조금 길죠? 사이즈는 이게 맞거든 아빠. 어때? 너무 커? 기럭기. 내가 시켜줄게. 그래 안 먹어본 거. 리크우동 카케 2つください. はい、肉丼かけ温かいので 따뜻한 거 드릴게요. 배식이야? 자, 기다려봐. 골라서 사서 마지막 계산. 우리는 고기를 내가 넣어달라 그랬어. 초보자는 고기를 넣어먹는 게 맛있어요. どちらとも波でよろしいでしょうか。 남이 대다 이제. 아빠 드시고 싶은 거 드시면 돼요. 요거는 우엉 튀긴 거 우엉. 돼지고기인데 별로고 이거 한번 드셔봐. 생선 좋아하시는 새우 하나 먹을까? 그 다음에 여기 오면 이건 호박, 고구마, 이건 닭고기. 이거는 뭐야? 이건 치과라고 이거 오뎅 비슷한 거예요. 드셔봐. 양 많나? 많지? 나눠서 먹어보자. 드셔봐요. 나도 하나 더 먹을까? 배고픈데. 여기 이거 사서 아침에 먹을까? 개 맛있어 보이는데? 아침에 먹을까? 취향에 맞게 올리는 건데 하나 올리시고요. 많이 먹어도 돼요. 이거는 이제 텐카스라고 템뿌라 튀기고 남은 이거. 나는 좋아하는 게 뭐냐면 와사비? 생강. 들려? 자 저녁. 좀 7시라서 일본에서 되게 유명한 곳이에요. 저렴하고 맛있고. 가스오부시 맛은 나는데? 들어간다 보다. 이 국물이 쯔유가 그렇게 나을 거예요.
西の方のダーリン。 생강 들어가니까 상큼하니 맛 괜찮죠. 와, 이거 뭐 우리가 대형 마트. 우리가 프라이팬이 있어. 어? 프라이팬이 있어. 프라이팬? 그래서 이제 뭐 김치찌개 그것도 가져왔고 물만 부어서 먹게끔. 프라이팬에 뭐 구워 먹을 거 있으면은 하나 사가려고 왔어요. 너네 덥지 않으니까 그 자리 이런 거 하나 같이 먹자. 최종적으로 짐 확인을 하겠습니다. 이렇게 몇 개씩 있을 것 같아. 일단 침낭 넣고요. 핫팩 3개 있고 근데 너무 무거워. 오래가. 오래 하는 건 두 개를 가져갈까? 16시간. 분용인가 봐. 야, 이거 되게 무거워. 아무튼 뭐 체력이 좋다고 하시니까 그냥 이거 다시 한 번만 볼게. 아니 봐봐. 자, ここでお父さんと今寝るためにベッドを作ってます。すでに時間が23時半ぐらいなんで4時間ぐらい寝ればマシかなと思う。でも前よりは多分いいコンディションでいけると思います。그렇게 막 피곤하진 않죠? このようにキャンピングカーの中でお父さんとベッドを置いて寝たいと思います。한번 주무셔. 컨디션 어떠십니까? 좋아. 아이고 오늘도 호텔에서 자고 있네 자네. 근데 많이 못 자잖아. 아 많이 못 자잖아. 나는 3시간 4시간이면 충분할 것 같아. 네? 짐 별로 무거운 거 아니죠? 내일 10kg밖에 안 되는데. 비만 안 왔으면 좋겠어. 나도 그렇게 생각해. 여러분. 지금 날씨면 괜찮은데. 자 여러분 내일 뵙겠습니다. 안녕히 주무십시오. 옷을 입고 갑시다. 바지랑 위에랑 입고 가자. 감이 꽂힌. 雨降っちゃってね。これぐらいだったら上がる人結構いますか？さっき4台は山行く人乗ってたね。あまだ4台出たとこだね。じゃあ、まあ雨がちょっと強まってるけど、特に登るには問題ないかな。とりあえずまあ行けるところまで安全に行ってみたいと思います。朝すごい気持ちいいですね。ピトンチとか爆発してる感じで、すごい私も気持ちが良くて、若干興奮状態かもしれない。これがまあ山がくれる一番最大のプレゼントかと思います。텔레비전에서 자주 나오던 풍경들 있죠. 그게 여기야. TV도 보면은 일부분만 이제 시야에 남잖아. 여기서 막 다 공간이 넓으니까 직접 보는 거하고 틀려. 이게 뭐예요? 아 몰라? 이런 거 먹으면 어떻게 돼? 좀 심하면은 난리 나지. 갑자기 뭐 하는 거지? 자, まだ序盤です。歩いてます30分ぐらいかな。お父さんのペースがとても速いです。今、もともとペースを100にしてるんですよ。だから平均値にしてるのね。で、基本平均値がちょっと早めに設定されてるんですけど、今、はるかにそれを超えた 140% のペースになってます。いや、お父さん、すごい健脚です。いや、なので、私今もうそろそろ左のふくらはぎが若干張ってるので、少しちょっとペースの調整をしてくれというぐらいで、いや、本当に体力すごいなと思います。これ先週 J ちゃんとペッペキと来た時にこんな色じゃなかったのが、まあ、緑がね若干落ち着いて黄色っぽくなってますね。まあ1週間で多分雨の影響もあると思うんですけど、紅葉が始まりましたね。お父さんはどこのグループなのか分かりません。いやもう早すぎて行って待って行って待ってみたいな感じです。ちなみに前の3人はうちの1個じゃありません。 여기서 다음 화장실? 한 1시간 정도. 여기가 가미코치인데 어떠십니까? 산책로. 솔직히 좋아. 이건 얼마나 된 거예요? 이런 나무들은? 최소한 100년 정도 이상은 되지 않을까? 한국엔 이런 거 별로 없지? 몇 군데 없지. 上高地の初めての上り坂です。1時間後徳沢に向かうときにこのようなちょっとだけど上り坂があります。ワーミングアップするのにちょうどいいと思います。また多分下り坂が出ますので、私は1回来たことがあるから分かるんですけど、でもなんでこんなハハするんだ。徳沢に向かっている途中に少し晴れが見えますね。晴れてますね。お父さんはさらに興奮状態。ここは前に猿に出会ったところだ。 지난주에 뾱뾱이하고 제이짱하고 잔다가 여기에요. 여기까지 온 거야. 자, 今日もたくさんの方々がここで宿泊をしています。ちょっと晴れるといいですね。今若干晴れましたよね。すいません、コーヒー注文できますか？甘いのもあります。甘いの。カフェラテとかあります。ラテは甘くはないんですけど。砂糖ミルクとか。あるので。じゃあブラックコーヒー3つください。감사합니다. 너 어제 마루가메에서 사오길 잘했다. 맛있을 것 같아. 아침 준비를 안 했어도 되니까. 중국김밥 먹고 싶다. 아니, 중국김밥 아니더라도 소세지하고 닭강만 넣어가지고 말으면 되는데. 왜 이렇게 땀을 흘려? 나는 괜찮아? 괜찮아? 괜찮아. 이거 땀 이 정도로 나지. 땀이 안 나면 운동이 안 되는데. 땀 안 나는 거. 체력적으로는 아무 문제 없죠?
무리 안 하고 올라갑시다. 여기 야생 원숭이 있어요? 없지? 자, 일본 원숭이입니다. 여기 있어봐, 여기 앞에. 어르신, 야, 몽키.あと先週に比べて若干色はついてるよね。先週はもう緑しかなかったけど。じゃあアボジが매우 잘 올라가고 있습니다. すごい無駄な動きがないです。見たら。あと엄청나게 빠릅니다. 徳川から行こうこの道が一番気持ちいいですね。これずっとね雨が強まったり弱まったりするので、体調管理すごい大変なんですけど、時間がかかってもこのようにね。雨具来たりしてて、登りたいと思います。じゃあ初めて横山荘を見ます。ここら辺にテントがいくつかあって、また大きな橋が見えますね。今の時間8時57分、ペース通りです。むしろ3分ぐらい早いペースで今着きました。괜찮습니까? 9시인데 지금 시간이 8시 57분이니까 페이스대로 왔어. 굉장히 좋은 페이스입니다. 네. 자, 여기부터는 이제 아까 묘징에서부터는 트레킹 에리아라고 했고, 여기서부터 이제 등산 에리아이기 때문에 조심해야 된다. 10km 정도 온 것 같습니다. なんか書かなきゃいけないですか？昨日もだいぶ雨降ってて、岩とかかなりすぐ見やすくなってますんで、どうぞお気をつけて。大丈夫ですよ。はい。大丈夫。そしたら、今安全チェックしていて、登山届ってわかります？出しました。出しました。時計は大丈夫ですか？うん、入ってます。大丈夫。今日どこまで行きます？槍ヶ岳まで行きます。槍ヶ岳。小屋に泊まります。あ、テント泊です。テント泊。はい。テント持ってますね。で、持ち物のチェックしてるんですけど、日本語読めます？はい、大丈夫です。シャツ、ズボン、ヘルメット持ってますか？持ってます。大丈夫。はい。これないです。アプリです。アプリですね。 3개월 만에 5명 죽었다고. 이 산에서 7월 15일부터 10월 4일까지 5명 죽었어요. 이原因は何ですか? 떨어졌어요. 어제도 한 명 떨어졌어요. はい、気をつけていきます。今日もかなり雨降ってて滑りやすくなってますので、どうぞお気をつけてください。 야리가닥에 정상 올라갈 때 응. 어때요 아빠? 경각심에 대해서 한 얘기 한마디 해주세요. 좀 친절하게 다 안내해 주니까 괜찮네. 조심히 다녀옵시다. 잘하자.今雨すごいですね。じゃあ猿が降りてきました。ここから左が唐沢カールのところですね。そして、槍ヶ岳はここまっすぐです。こっちが槍ヶ岳。일로 가면槍ヶ岳입니다.槍ヶ岳に일로 갑니다. 야, 원숭이들 무섭다. 내가 지금 여기서부터 좀 무섭다고 느낀 게, 사람들이 오늘 야리가 타케를 안 올라갑니다. 비가 와서. 다들 카르사와 쪽으로 우회하고 있거든. 약간 좀 분위기가 싸합니다. 뭐 별일 없을 거라고 믿고 있습니다. 앞에 원숭이도 산으로 가는 모양입니다. 먹을 것 좀 줄까? 요코 산수대와 토크니 야스미を取らずにトイレだけ行って今向かってます。この先はトイレがないからって管理人さんが言ったんですけど、どういう意味なんだろうね。で、ここからは本当に山道のように、狭くなっています。ただまだ上り坂はまだ現れないですね。なのでもう少し馬場平までかな、こんな感じで行けるかなと思います。なんかすごい怖い雰囲気です。今すごい木の上に猿がいっぱいいますね。この先は猿がすごい多いです。もう何十匹いるんじゃないかなっていうぐらい山の上に猿が登ってます。で、前にもいるんですけど、猿が通ったりしてます。すぐもう隣ね、こうやって歩いたりもするし、짐을 노리고 오는 것 같기도 하거든. 응. 기다려봐. 진짜 무슨 원숭이 농장입니까 이게? 머리도 조심해야 돼. 조심해. 안경 같은 거 채가. 여기 곰도 나오니까 곰도 조심해야 됩니다. お昼まで長いけど今体力的に維持するためにコードショックですね、ジェリー飲みたいと思います。これ小さいのに120カロリーもあります。ちょっと高いけどね、360円ぐらいだったような気がしますけど、飲みながら行きたいと思います。今日ちょうど行けるかな。でも希望を持って行きたいと思います。いやもう完全にロイヤルゼリーみたい。벌써 먹었어?先ほど足の下が結構痛かったんですよ。なんか擦れてるみたいな感じで、でもなんか向けたりはしないけどね。でこれが若干上り坂とかが出ている時にまたずーっと歩いたら慣れました。やっぱり精神力でね、ずーっと信じて歩いたら特に問題ないかもしれない。
はい、で今までのところはね若干上り坂とかあるけど、全然大丈夫です。すごいなんか体力削られることはないんですけど、でももうすでに4時間ぐらい歩いてます。13キロ以上歩いてるんですけど、はい、いいペースで、でもまあ疲れることなく、みんな重さ11、2キロぐらい背負ってるんですけど大丈夫ですね。でもこれからだと思いますね。立派な橋ですね。물 많네. 너무 이쁘다. 와, 낚시 한번 하고 싶네 그냥 아주. 아빠 여기 기가 막히다. 이야,これすごいですね。魚いますね。おい、고기 있다 고기. 이와나 이와나. 雨が止みませんね。また強まってきました。滑ることなく、まずとりあえずここまでは無事に着きましたけどね。あともう少しで槍沢ロッジ多分着くと思います。二の俣に来ました。槍ヶ岳方面だけが書いてます。でも何より幸せなのが、お父さんと一緒に登山するのって本当に韓国でもあんまりなかったですよ。あんなに山好きなのにずっと同じコードでしたことがない。お父さんはいつも前歩いて、はい、私は後ろで女性陣と一緒に来たりとかっていうのが普通だったんですけど、日本でこうやって一緒に歩けるだけですごい気持ちいいですね。こちらここが槍沢ロッジ、10時40分に着きました。ペース通りです。みんな少し上り坂、少し疲れてるけどね。私後半結構高山病かな、体が炭酸になってる感じします。早すぎたかもしれない。槍沢ロッジ着きました。でパワダイラバで休まないで行きたかったんですけど、ちょっとねここで無理しない方がいいかなと思います。ご飯も売ってるので中身見てみます。これお湯ありで、あとシェルパカレー1つ、もつ煮ください。シェルパカレーありがとうございます。でもどこがシェルパなのかよくわかんない。오늘 비망록입니다. 비망록. 요코 산장부터 야리사와 로치까지의 길이 진짜 걷기도 좋고 좋았는데 후반 갑자기 체력이 후달려가지고 다이어트 하려고 사실 바바다이라까지 아무것도 안 먹으려고 했거든요. 진짜 힘이 너무 놓치는 거야. 그래서 아까 전에 에너지 드링크 하나 조그만 거 먹고, 근데 갑자기 이제 맨 뒤로 빠졌잖아. 이제 맨 뒤로 빠지면서 앞에 이렇게 계속 보면서 가는데 부지러지래. 아니야, 좀 더 차만 보고. 이거 못 쓰는 향이 좀 서양에도 향이 좀 감겨졌지. 일본 거야. 그래? 모츠니라고. 맛있어. 사골 맛이 약간 가미가 됐는데. 맛있어. 200등, 2등, 3등. 1등? 아니야. 자, ここで少しシェルパカレーと日清のシーフードを食べたら元気になりました。また元気出して登りたいと思います。そしてここから見るとさらに紅葉がね進化してる、熟成してます。じゃあ行きましょう。どんどん息が高くなり始めました。高度を上げてるので、ここからはね少し高い上り坂が続いてます。まだまだ体力的には大丈夫かなと思います。ただし今状況は良くないですね。雨がねすごい強いので普通にびしゃ濡れです。早く止むといいですよね。いや、雨すごいですね。もうすでに歩いてるところが、泥だらけっていうか、もう水まみれです。もうこの状態でずーっと歩いてます。雨に目を隠されて、足はお水と石に引っ張られて、すごいいい経験してます。登山っていうのが、天気がいい時はもちろんいいんですけど、それ当たり前だと思うから、こういうのがすごいしんどく感じるんですが、これも一つです。嬉しいことも悲しいこともあるけど、少しでも嫌なことあったらすぐに諦めたりとかしている自分自身がすごい情けないなと思いますし、反省になります。山では当たり前ですよね。なのでこの状況を危なくない程度では普通に楽しみます。こんなもんでしょう。すごい嬉しいです。そしてそれを理解してくれるお父さんと今歩いてていいですね。어떠세요? 괜찮으세요? 좋아요. 비는 좀 오지만 괜찮지? 좋아요. こういうポジティブさ学びたい。本当に体は濡れてるけど気持ちは爽やかって言ってます。
今高度が 2000m ですね。あと少しではないか。あと 1180m で頂上です。一気に 300m 高度上げましたね。気持ちいいです。ここは高度 2000m にある馬場平に着きました。韓国にはもうこれより高い山はありません。あそこになんかネパールのね、旗みたいに飾られています。トイレもあるし、ここが最後の水汲み場所かな。次、摂政手まで3時間頑張って登りたいと思います。すごい風強い、雨強いですね。今前に中国に見られるグループがいるんですけども、トイレからすごいタバコ臭いんですよ。誰かは多分中でスタッフの、誰かはわからないですけど、いやもう本当にマナーは守ってほしいですよね。もしくはなんかこう英語とか外国語とかでこう禁煙っていうのを書いてあった方がいいね。わからない人がいるかもしれないですね。모르겠어.いやどんどん強まりますね、これ。でもここで止まっても致し方ないと思います。すごい雨です。Are you from China? Hong Kong. Hong Kong? Are you going to? No, we're going down already. Going down? Okay. Bye, have fun. Bye. Yeah. 야리가타키 5km입니다. 이제부터 시작이다. 가면 돼. 갑시다. 자, これからが本当の山だと思います。頑張りましょう。こんにちは。いやー、ものすごい勢いで今雨の水が今落ちてきています。こんにちは。結構過酷な状況と言ってもいいのかな。風も強まりました。下山してる人たちも苦しそうな顔してます。こんにちは。大丈夫かな。いや、すごい雨の影響ですごいね。足場が結構悪いですね。気をつけないとこれ。雨が弱まらずにずーっと勢いよく、むしろどんどん強くなってる気がします。いや、なんかお父さんも結構弱音を吐き出してます。槍ヶ岳山荘まではまあ行くんだけど、近くでテントワークじゃなくて山荘で寝ようと。お父さんは山荘は好きじゃないんですよ。一つ狭いところで閉じ込められたっていう感じが富士山の時もあんまり良くなかったっていう話をして、だからあえてこんな荷物たくさん積んでテントワーク用意したのに、まさかの雨でこうなると思わなかった。ぜひお父さんやりたかったテントワーク実現できるといいですけど、雨とこの険しい姿など見ると自信がなくなるのは事実です。私は韓国語の先生をやってます。今100日奇跡っていう企画をやっていて、100日間かなり厳しめのしつけなどをしています。果たしてその人たちに厳しい声で言う立場なのか、それだけを考えると足は自動で進みます。恥ずかしくない人生過ごしたいです。誰かの模範になる人生過ごしたいなと思います。自分が言ったことに対して有言実行できるような人になりたいです。特に日本で外国人の身としてはかなり肩幅狭くなったっていうところもなくはないんですけど、自分のやり次第だと思います。他人がやることを 2,3 倍頑張れば、いつかそれはいい結果になってくると思います。こうやってまた頑張ろう、もう一歩進もうっていう時点で、私はもう弱い人間ということなんですけど、そういうことを逃げるのではなくて正面で向き合って真実で述べてみると勇気が出たりもします。今がまさにそういうタイミングです。息が上がるね。じゃあありがとうございます。たまにすれ違う人が別に知り合いでもなく、私が雇った人とかでもないのに身近なコミュニケーションもできますし、小さな慰めになります。やっぱり環境ってすごい大事だなと思います。その環境にいるだけで、私と同じことやってる人がいるんだなっていうことだけで癒しになります。馬場平から1時間ぐらい歩いてます。結構足が痛いです。あと水の流れでなかなか進まないです。ここは結構危ないかな。これどうやっていくんだあれ。어때? 괜찮아요? 괜찮아. 이 정도면 괜찮을까? 괜찮아. 테이크 치는 거는 그거는 가서 판단을 해야 돼. 이거 그러면은 장비가 다 젖으니까 시간도 1시간 이상 걸리고 금방 해. 젖을 때도 안 된다니까. 다 젖으면 내가 배낭 무게가 이제 늘어서가지고 무게가 더 나와. 야,
馬場平から2時間歩いてきました。ここ書いてあるね、槍ヶ岳っていう風に書いてあるけど、身を隠す場所がどこにもないです。かなり寒いです。着替えたりしたいけど何もないです。結構大変です。紅葉がとても綺麗です。で、結構息もそうだし、足がもう限界に来てます。ゆっくりなら進めるけど、もう早くは無理だ。お父さんが途中休んでる姿を見ると結構しんどいなっていうのは伝わります。結構寒いし、今体感気温はおそらく10度未満。ずーっと雨が降り続いて、体全部濡れてます。全部。でも行くしかないので、そのまま山荘に到着するまで休まずに来ます。頑張ります。日本人ですか？Japanese? Taiwan. How much time? Yeah. Are you from the top? Yep. 1 hour? About more? More? 1 시간 이상? 2 hours? Okay. 2 hours from here. Waterfall, you know, careful. 위험한데 조심해라고. Thank you. 1시간? 2 hours, okay? 2 hours. 위험한데. Thank you. 足がもう震えます。お父さんもだって今ペースが落ちてる。しかもお父さんは我々のために今水をね, 그냥 여기서 비박하려고 생각했는데 아니야, 아직 갈 수 있어. 비박하려고? 아니야, 갈 거야. 생명수를 흔들기도 같이 떨어져. 나이 세메스요. お父さんも限界かな。かなり遅くなりました。あとここから1時間ぐらいかな。すごいですね。 카이레를 안 먹었더니 머리 아프지? 약간 고산병이야? 그러니까 갑자기 올라서 그래. 아니 호흡이 멈추질 않아. 급하게 계속 하하 이러지. 식은땀은 안 나네. 그래도 나지. 났는데 비오고 이게 서로 어울리니까 이게 땀인지 모르겠어. 머리가 지끈지끈해. 이제 갑시다. 괜찮아? 먼저 가. 괜찮냐고. 괜찮아. 조금씩 잊으면 괜찮지. 오케이. 야, 또 오네니 되마시다. 今の標高は 2600メーター。いいですね。あと100メーターぐらいのところにあるか200メーターにあるかわかんないけど、これ多分まっすぐ上がるところっぽいね。はあ、やばいです。これは雨の中何してんの? 요즘 뭐가 조금 엄청 짜게 느껴져. 몸에 염분이 없나 봐. 자, なんとか槍沢ルート、摂取小屋 100m の時点まで来た。だが45分とかかかるって言って2時間かかりました。今もう目の前に見えるけど、これは何分ぐらいかかるのか。酸素がすごい薄くて大変です。すごい嫌です。もう一歩も進みたくないよ。本当諦めたいって100回以上考えたかもしれないですよ。今でも引き返そうか、ここでビーバックしようかとかすごい考えたけど、一歩出たらここまで来ました。さすがにここでは諦めないでしょ。お父さんバテるよ。早く行こう。お父さん調子が悪いね。いよいよ目の前が接触して今足場が結構いい感じです。少なくともこの山は私の人生にとってはエベレストです。一番きついです。すべて状況も時間も温度も心の負担とかも一番しんどいです。一番実際しんどいと思いますよ。上高地っていう名に隠れてるだけで立派なキタラプケスの猛獣です。これはわあ、화이팅! 아니다. 아이고, 나는 체력 100% 다 소진했어. 100% 소진했으면 맥주 안 마시고 오늘? 아, 먹여야지. 이게 손이 이제 다 아니 체온이 다 떨어져. 이거 손 엄청 차. 손이 이제 지난다니까. 야, 짜릿짜릿. 난 항상 그래. 이게 산소가 없어서 그래. 체온이 떨어져가지고. 자, 자세. 雨で予約してないんですけど、なんか素泊まりとか
Later on in the night, when the crowds have gone, we could talk under moonlight.